잠을 잘 수 있는 공간을 만들어 볼게요. 오늘 이 장비들은 다 처음 써보는 거예요. 우와. 잠을 굉장히 펼쳤습니다. 여러분 안녕하세요. 저는 오늘은 김포에 있는 문수골 힐링 캠핑장에 왔습니다. 원래 오늘 그 강풍 소식과 비 소식이 있어서 산행은 어려울 것 같아서 제가 차박을 준비를 했는데요. 날씨가 갑자기 굉장히 화창해졌어요. 그래서 더 기분 좋게 캠핑을 할 수 있을 것 같습니다. 그럼 저는 얼른 제 자리에 주차를 하고 차박 준비를 해보도록 할게요. Staring at the ceiling, so vivid and clear. I don't need a crowd, I got your company. It's something that you do to me, you take me over. I'm stuck on your view and your clarity. Push me to the line, but you make it worth it. Oh, you're worth it to me. It's something that you do to me. You take me over. I'm stuck on your view and your clarity. I've been waiting a long time for you to come around. 여러분 드디어 텐트 설치를 완료했는데요. 제가 처음 쳐보다 보니까 이게 강풍이 많이 불어서 더 설치가 어렵더라고요. 다행히도 사장님께서 도와주셔가지고 설치를 마칠 수가 있었습니다. 지금 바람이 많이 부는 게 느껴지시죠? 지금 바로 텐트 안에서 음식을 해먹기는 어려울 것 같아서 잠시 문수골 힐링 캠핑장 한번 둘러보려고 해요. 그럼 한번 같이 가볼까요? Too strong, yeah. I'm always worried I'll stay too long, but what's on your mind tonight? I love it when we can laugh
Oh, what if I told you you took my breath away? And what if I told you I wish that I could stay? Is it a mistake? Will my heart break? Or will you love when I say? What if I told you you took my breath away? I'm thinking maybe I'll take you out so we can get a little closer now. Let's hear what's on your mind. 'Cause all this time I've been wondering, are you feeling what I'm feeling? Or should I just let this slide? Yeah, what if I told you you took my breath away? And what if I told you I wish that I could stay? Is it a mistake? Will my heart break? Or will you love when I say? What if I told you you took my breath away? What if I told you I wish that I could stay? What if I told you you took my breath away? 여러분, 드디어 우여곡절 끝에 완벽한 설치가 끝났습니다. 이제 차 안에 잠을 잘 수 있는 공간을 만들어 볼게요. 놀이방 매트라고 해서 그 머리 부분에 평판화하는 데 도움이 되는 게 있더라고요. 오늘 이 장비들은 다 처음 써보는 거예요.
짜잔. 여러분, 드디어 저녁 식사 준비가 다 됐습니다. 제가 원래는 캠핑장에 와서 점심도 먹고 저녁도 먹고 먹으면서 힐링하려고 했거든요. 근데 시간이 벌써 5시 10분이에요. 4박이 처음이어서 굉장히 설치하는데 또 엄청 오래 걸렸고요. 오늘은 고창 좋은 장어에서 또 장어를 보내주셨어요. 우와! 제가 예전 금수산 산행 영상에서 고창 좋은 장어를 소개해드렸었는데요. 이번에 또 제가 이제 캠핑을 해서 이렇게 장어를 보내주셨거든요. 한번 맛있게 먹어보도록 하겠습니다. 이 고창 좋은 장어는 국내산 자포니까 장어만을 사용한다고 해요. 제가 먹어봐서 이게 맛있다는 걸 알잖아요. 혹시 너무 빨리 먹고 싶습니다. 맛있게 한번 구워볼게요. 우와. 이렇게 생강이랑 장어 소스랑 붓까지 같이 보내주시기 때문에 이 붓을 이용해서 이렇게 양념을 발라주기도 좋습니다. 짜잔! 이 고창 좋은 장어는 포장도 굉장히 깔끔하게 튼튼하게 보내줘서
선물용으로 하시기에도 너무 좋고요. 햇섭 인증까지 받은 제품이기 때문에 안심하고 드실 수가 있어요. 그리고 장어를 주문하게 되면 그 장어즙도 추가로 받아보실 수가 있기 때문에 장어즙도 드셔보시고, 그 장어즙을 제가 먹어봤잖아요. 정말 산행하는데도 도움이 많이 되더라고요. 원기 회복에는 정말 최고인 것 같습니다. 그리고 아까 보여드렸지만 밀케이스 형식으로 굉장히 깔끔하게 오기 때문에 이렇게 캠핑장에서 먹기도 너무 좋아요. 그냥 배송시킨 그대로 가지고 오셔서 이렇게 맛있게 구워 드시기 너무 좋습니다. 완전 추천해드려요. 그 감사하게도 고창 좋은 장어에서 또 이벤트를 준비해 주셨는데요. 제 상단 댓글의 내용을 보시고 이 고창 좋은 장어 홈페이지 가셔서 스토어 찜을 누르신 다음에 제 영상 댓글에 캠핑 갈 땐 고창 좋은 장어라고 남겨주시면 그 중에서 제가 5분을 추첨해서 이 고창 좋은 장어를 1kg씩 5분에게 보내드리겠습니다. 이벤트 참여하시고 꼭 당첨되셔서 꼭 드셔보셨으면 좋겠어요. 지금 이 고창 좋은 장어 그 스토어 찜 꼭 눌러주시고 알람까지 해주시면 감사하겠습니다. 많이 참여해주세요. 꼬리를 먹어보겠습니다. 너무 맛있어. 역시 장어구이에는 이 복분자가 빠질 수가 없습니다. 너무 맛있어. 짠! 아, 너무 맛있다. 여러분, 다음 메뉴는 닭꼬치입니다. 제가 간편식을 주문을 했는데 이게 배송 지연이 되는 바람에 수제로 만들어 왔어요. 이렇게 한번 맛있게 구워보도록 할게요.
닭꼬치 맛있겠다. 지금 앉은 자리에서 먹기만 하는 것 같아요. 역시 캠핑은 먹으러 오는 거죠. 맛있어. 여러분, 제가 조금 전에 라이브 방송을 잠깐 진행하면서 이렇게 꼬치를 이만큼이나 먹었습니다. 이게 블루문 맥주와 함께 먹고 있는데요. 너무 꿀맛이에요. 여러분, 저는 그 차박을 하면서 더플 이불로 제가 백패킹 시에 가지고 다니는 침낭을 챙겨왔습니다. 지금 밖에 바람이 많이 불긴 하는데 차 안에 있으면은 그렇게 춥진 않거든요. 이 침낭만 있어도 굉장히 따뜻하게 잘 수 있을 것 같아요. 보통 그 창문에 가리막 같은 걸 설치를 하는데 제가 갑작스럽게 준비한 차박이어서 아직 그 준비를 못했어요. 이거를 주문 제작을 해야 되더라고요. 일단 급한 대로 앞에 창문에는 그 햇빛 가리개로 막아놨고요. 그럼 저는 푹 숙면을 취하고 내일 인사드리도록 할게요. 안녕. 여러분, 저 일어났어요. 어제 자는데 바람이 너무 세게 불어서 이 텐트가 펄럭거리는 소리 때문에 잠을 굉장히 설쳤습니다. 그래서 원래 더 일찍 일어나려고 했는데 잠을 포기할 수가 없겠더라고요. 지금 시간은 8시 다 됐어요. 저는 아침을 또 부지런히 해먹고 철수를 시작해야 될 것 같아요. 정말 캠핑은 먹으러 오는 것 같습니다. 사실 어제 많이 먹고 자서 배가 그렇게 고프진 않은데 어제 준비해온 그 쭈꾸미가 남아있어서 이거를 꼭 먹고 가야 될 것 같아요. 그러면은 아침을 맛있게 해먹고 철수를 해볼게요.
아침부터 쭈꾸미 먹어도 맛있네요. 뭐든 맛있습니다. I miss that sexy smile, looking for the scene. You, I hope I will lose control. Love you every night, no checking the time, 'cause I was loving you all night long. I can let you go, baby, it's done right, we already know. And we feel it. I really do, I say the truth, we can't go any road. Need you now. I'm your queen and you the king right now. It's a kingdom, let's play it how you like. That doesn't make you feel but you wanna change. I'll be whatever, what you like. We can dance, you got to move tonight. Stars are watching us in the sky. I wanna last it forever. It's a sexy smile, looking forward to see you. I hope I won't lose control. Love you every night, no checking the time. Just us loving you all night long. I can let you go, baby, it's done right, we already know. And we feel it. I really do, I said the truth, we can't go any road. Need you now. Let's change the clothes we haven't tried. You know how you make me feel alive. Come close to me, I'm obsessed with your different kind of style. Don't you ever leave, step by my side. On my head, 'cause I don't have much time. I wanna hug you forever. 여러분, 저는 힐링되는 차박을 마치고 이제 귀가를 하려고 합니다. 어제 강풍이 많이 불어서 잠을 좀 많이 설치긴 했어요. 정말 친절한 사장님 덕분에 그 팩을 단단히 고정을 해놔서 텐트가 무너지지 않고 새벽에 안전하게 보낼 수가 있었습니다. 처음 시도해본 차박이었는데 차박도 나름의 매력이 있는 것 같아요. 그래서 이제 등산도 하고 백패킹도 하고 차박도 가끔 하면서 다양한 컨텐츠를 보여드리도록 하겠습니다. 여러분, 이번 영상도 끝까지 다 시청해주셔서 너무 감사드리고요. 저는 다음 영상에서 찾아뵙도록 할게요. 안녕.